อันซุมที่ว่าหาคอนเทนต์มาให้ข่อยนี่นะ มันก็บ่ถามข่อยว่าข่อยอยากได้คอนเทนต์แนวใด ข่อยบ่ได้อยากได้คอนเทนต์แบบว่าเอาแมวเอาหมาน้อยมาปล่อยหน้าบ้าน เข้าใจบ่ เจ้าถามข่อยแน่ว่าข่อยอยากได้คอนเทนต์แบบใด ข่อยก็อยากได้ที่ว่าเขาใส่เขินๆ นมใหญ่ๆ มาปล่อยให้ข่อย เออ ข่อยสิเฮ็ดคอนเทนต์ดีๆ อยู่ อันนี้ข่อยก็ได้เฮ็ดย้อนว่าเอฟซีเด้นี่ บ่แม่นว่าผัดเห็นข่อยเอาเลี้ยงแล้วผัดสิว่าเอามาปล่อยอีก บ่ต้องเด้อ ผัดสิว่าพ่อทองดำทองแดงบ่มีคอนเทนต์ มีอยู่ เฮ็ดแนวอื่นก็ได้อยู่ หมามันก็เฮ็ดคอนเทนต์ให้ได้อยู่ บ่ต้องเอาแมวน้อยหมาน้อยเด้อมาปล่อยต่อไป บาดนี้ข่อยเมื่อย เอาซุมนมใหญ่ๆ ใส่เขินๆ จัก 20 ปีนั่น อย่าเอารุ่น 70 มาเด้อล่ะ ข่อยว่าบ่ได้ คันรุ่นนั้น เอารุ่นนั้นมาให้ข่อยเฮ็ดคอนเทนต์ บ่ต้องเอารุ่นแมวน้อยหมาน้อยมา ข่อยเมื่อย ข่อยสิไปไสข่อยก็ไปยากอย่างนี้ เพราะว่ากะว่าสิออกไปอันทางนอกเนี่ย ผัดห่วงอีขี้เปียกบาดนี้ ห่วงมันสิเถียงกันกับน้อยม่วนนี่เด้อครับ เอาอีมีบุญกูฝากก่อน เอาฝากก่อนมึงน่ะ อย่าเฮ็ดน้องเด้อ ฝากก่อนให้กูเอาก่อน โอ้ย ข่อยละเมื่อย สิไปไสก็ยาก แต่นำอันอีขี้เปียกกับหมาน้อยเนาะ ย้านเขาอันเถียงกัน อันทะเลาะกัน อันนี้ก็เป็นแม่เขาเด้อครับ อันเซาเด้อคอนเทนต์บาดนี้ อันซุมเอาหมาเอาแมวมาปล่อยหน้าบ้านข่อยนี่ ข่อยเซาแล้ว เพราะว่าข่อยเอานี่ก็ย้อนเอฟซี เอฟซีว่าเลี้ยงแน่อีโตนมันว่าซั่น ก็ได้เลี้ยงเลยนะครับ อีขี้เปียก คอนเทนต์ต่อไปนี่ก็เอาเด็กน้อย 20 ปีเด้อ นมใหญ่ๆ ใส่เขินๆ น่ะมาปล่อยหน้าบ้าน แนวก็สิเฮ็ดคอนเทนต์อย่างดี